హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ సిల్లీ వీడియోస్. ఈరోజు మేము వచ్చేసి వాకింగ్ చేస్తున్నాం. అది కూడా రైలు కట్ట వచ్చేసాం దగ్గరికి వచ్చేసాం. అదిగో అక్కడ రైలు కట్ట కనిపిస్తుందా, మేము అక్కడికి ఫోటోలు దిగడానికి వెళ్తున్నాం. అది వాకింగ్కి మంచిది కానీ వెళ్తున్నాం. ఇంకా మీ ఊర్లో విశేషాలు ఏంటో కింద కమెంట్ బాక్స్లో. తర్వాత ఈ కాలువ చూడండి ఎంత లోతుకుందో. దగ్గర అంటే మాకు ఎక్స్పీరియన్స్ లేకపోయినా మేము చెప్పగలుగుతున్నాం, ఎందుకంటే చూస్తేనే తెలిసిపోతుంది. ఇది చాలా పెద్ద లోతున్న కాలువని చూడండి ఎంత నీళ్ళు ఫ్రెష్గా ఉన్నా. ఇప్పుడు డిస్పో గ్లాస్ తీసుకొని దాని నీళ్ళు తీసుకొని ఇటు చూస్తే అవన్నీ నల్లగలుగా ఉంటాయండి. ఎంత ఫ్రెష్ ఎయిర్, నేచరు అవన్నీ బాగున్నాయండి. ఇంకా ఫ్రెష్ ఎయిర్ అండి, ఎంత మంచి గాలి అండి, సూపర్గా ఉందండి వ్యూ. ఓకే, ఇక్కడ వచ్చేసి ఉడుకుతుందండి అప్పుడప్పుడు. ఇప్పుడు వర్షం పడిపోతుంది అనుకుంటా. మేము వచ్చేసి తిరణాలకు వచ్చామండి. ఇప్పుడు కాసేపులో మేము ఇంటికి వెళ్దాం. ఇంకా అప్పుడు మీకు చూపిస్తాం ఇప్పుడు ఏమేమి జరుగుతున్నాయో, మనం ఏమేమి చేయబోతున్నాం ఇక్కడ రైలు కట్ట మీద. చూడండి ఫ్రెండ్స్, దగ్గరికి వచ్చేసాం. ఇక్కడ మెట్లు ఉన్నాయి ఫ్రెండ్స్, ఇక్కడ ఎక్కడానికి బాగా వీలుగా ఉండిద్ది. ఇక్కడ పాము గుట్ర ఏం లేవు, మంచిగా ఉంది. మీ ఊర్లో రైలు కట్టుంటే కామెంట్ చేయండి. నెక్స్ట్ వచ్చేసి ఇక్కడ చూడండి ఫ్రెండ్స్, మెట్లు ఉన్నాయి బాగా ఎక్కడానికి, మంచిగా ఎక్కుతున్నాం. జాగ్రత్తగా ఎక్కాలి ఫ్రెండ్స్, మళ్ళీ జాగ్రత్తగా ఉండాలి మనం. ఇక్కడ వచ్చేసి బ్రిడ్జ్ నెంబర్ 31 అంట ఫ్రెండ్స్, రైల్వే ట్రాక్. ఇంకా రైల్వే ట్రాక్ మీదకి వచ్చేసాము. ఇది ఫ్రెండ్స్ రైల్వే ట్రాక్ అంటే ఇది. ఇక్కడ గూడ్స్ ఎక్కువ వస్తాయి ఫ్రెండ్స్, ప్యాసింజర్ తక్కువ వస్తుంది. ఎప్పుడు చూడలేదు, ఫోటో దిగడానికి వచ్చాం మేము ఫ్రెండ్స్. సూపర్ ఎలా నడుస్తున్నామో చూస్తున్నాం. నేను కంట్రోల్ లేకపోయినా. మీ ఊర్లో రైలు కట్ట మీద మీరు వెళ్ళి ఎట్లా నడిస్తే 1 కిలోమీటర్ అన్నా లావు తగ్గుతారు ఫ్రెండ్స్. కొంచెం అన్నా మాకు బ్యాలెన్స్ లేదు కాబట్టి ఇక్కడ 2 రైల్వే ట్రాక్లు ఉన్నాయి కాబట్టి 2 పడబోతున్నాం. ఓ జాగ్రత్త. ఇదండి ఫ్రెండ్స్, ఇది చూడండి ఫ్రెండ్స్, కింద చూడండి ఫ్రెండ్స్ ఎంత బాగుందో. ఇది ఫ్రెండ్స్ వ్యూ అంటే కొంచెం చెయ్యి జారి కింద పడినా 4 నెలల్లో పడిపోయింది. ఇప్పుడు వచ్చేది ఇంకా మనం కింద చూస్తున్నాం. ఇలాంటి ఫ్రెండ్స్ ఇక్కడ బాగుంది. నేను మా సిస్టర్ వచ్చాము ఇక్కడికి. ఇక్కడ చూడండి ఫ్రెండ్స్ ఎట్లా బాగుంది ఫ్రెండ్స్. ఇక్కడ ఇంకా ఎట్లా దిగుతాం ఫ్రెండ్స్, జాగ్రత్తగా దిగాలి. కొంచెం కాలు జారినా కింద పడతాం ఫ్రెండ్స్. అందుకని ఇక్కడ చిన్నగా దిగి వచ్చేయాలి ఫ్రెండ్స్. నాకు టైం లేదని ఇంకా మేము పైకి వెళ్తున్నాం. దిగేసి ఇంకా ఎట్టున్నాం ఫ్రెండ్స్. ఇది ఫ్రెండ్స్ వ్యూ అంటే ఇంకెక్కడ ఉండాలి ఫ్రెండ్స్. పొలాలు దిగుతున్నాయి ఇంక ఫ్రెండ్స్. పొలాలంటే ఇంకా ఇప్పుడు నేను పైకి ఎక్కేస్తున్నా ఫ్రెండ్స్. కింద ఇప్పుడు మాకు టైం లేదని ఇంకా వచ్చేస్తున్నాం. మేము ఇప్పుడు తిరణాలు చూడాలి ఫ్రెండ్స్. ఇది వచ్చేసి వ్యూ శ్రీరాంపురం నరసరాపేట కాడ. కింద డిస్క్రిప్షన్లో మీకు ఉంటుంది ఫ్రెండ్స్ ఎక్కడ అనేది. సరే ఫ్రెండ్స్, ఇంకొచ్చేసాం ఫ్రెండ్స్. ఇలాగే ఇదిగో ఇక్కడ కొన్ని ఉన్నాయి ఫ్రెండ్స్, అవి చూద్దాం.
అల్లాయి ఫ్రెండ్స్, అల్లా ఇదిగో అల్లాయ ఇక్కడ ఉన్నాయి ఫ్రెండ్స్, మళ్ళీ అక్కడ కూడా ఉన్నాయి ఫ్రెండ్స్. అందుకని ఇంకా మనం పూర్తి చేసిన ఫోటో చేసింది కొంతమంది అయితే ఇప్పుడు మనం 3 years పిల్లలు తీసుకొస్తే ఇక్కడ తట్టుకొని పడతారు ఫ్రెండ్స్. ఇదో ఇక్కడ వచ్చేసి ఇంకా ఎట్ట ఫోటో సెక్షన్, దీని మీద నిలబడి ఇంకా ఎట్ట ఫ్రెండ్స్ ఎట్ట డ్యాన్స్ చేసేది మేము ఇంకేదిగా ఎట్ట నిల్చొని ఇంకా ఎట్ట దండం పెట్టుకుంటాం. అప్పుడు మా అక్క దిగింది ఫ్రెండ్స్, అప్పుడు వ్యూ చాలా బాగుంది. ఇప్పుడు ఇంకా మబ్బు పడింది కదా ఫ్రెండ్స్, అందుకని సరిగ్గా లేదు. ఇంకా ఫ్రెండ్స్ బాయ్ ఫ్రెండ్స్, సీ యూ ఇన్ ద నెక్స్ట్ వీడియో. ప్లీజ్ సబ్స్క్రైబ్ చేయండి.